작전 타임입니다.
와, 나 이상한 데 찍고 있었어. 정신아 차려! 정신 차려라. 정신 차리라고. 기획과 오파울 노재범. 오팔 아니라고. 맞아, 사실 그 파울 아니었어. 여기 네 목소리 들어간다. 어? 네 목소리 들어간다. 아이리. 1학번 기계공학과 노재범 하이루. 이거? 이거 예선이잖아. 이거 찍어. 나도 몰라. 찍으라 못 찍을. 음. 1학번 노재범 퇴장.
왜? 저 오퍼 표정은 이 친구 맞나? 응. 오파울 알가? 그니까 오파울 아닌가? 맞다 퇴장당했었잖아. 아는 척하지 마라. 아는 척하지 말라고. 조상혁 1안청. 하이. 넘어질 건 아니었던 것 같은데. 경빈이 힘세다. 무시하지 마라. 조상혁 1 정빈 무시. 셀트 놓칠 뻔했다. 저기 근데 좀 이상하게 쳤는데. 맞지? 나인혁이 뒤늦게 알아차렸어. 이거 알아차렸네. 난 이거 보고 있어서 잘 찍고 있는지만 알고 있어. 저 형은 점수 벌어지면 꼭 저기 가서 자기가 해도 될 거를 상대방한테 줘서 못하게 한다. 우와. 권하에 아. 자기가 안 한다? 저렇게 사람 없을 때만 자기가 하고 같이 뛰어주는 사람 있으면 무조건 그 사람한테. 그렇게 멋있는데.